بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على من لا نبي بعده. އާދެ، އަޅުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް އުނި ކަންތައްތައް، އެމީހެއްގެ ކިބާގަ ޢައިބު އުނި ކަންތައްތައް ކޮންމެ އިންސާނަކު ވެސް އެ އިންސާނަކަށް ވީތީ އެބަ ހުރޭ. އަޅުމެންގެ ތެރޭގަ އޮންނަންވީ ރިވެތި އުޞޫލަކީ، އަޅުމެންގެ ތެރެއިން މީހެއްގެ ކިބައިން އެފަދަ އުނިކަމެއް، ޢައިބެއް ފެނިއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުމެން އެމީހަކަށް ގޮސް ރީތި ގޮތުގަ އެ ކަމެއް ހަނދާން ކޮށްދިނުން. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސާލު ޖައްސަވާފަ ވަނީ، އެއް މުސްލިމަކީ އަނެއް މުސްލިމެއްގެ މޫނު ބަލާ ލޯގަނޑު ފަދައޭ. ޙަދީޘްފުޅުގަ އަންނަނީ، المؤمن مرآة المؤمن. އެއް މުއުމިނަކީ އަނެއް މުއުމިނާގެ މޫނު ބަލާ ލޯގަނޑެއް. އަޅުމެންނަށް އެނގޭ ލޯގަނޑުގެ ކުރިމަތީގަ އަޅުމެން ހުއްޓި ހުންނަ ހިނދު، އެ ލޯގަނޑުން އަޅުމެންގެ މޫނުގަ ނުވަތަ އަޅުމެންގެ ގައިގަ ހުންނަ ކަންކަން އަޅުގަނޑަށް ދައްކަދޭނެ. އެހެން މީހަކަށް އެ ލޯގަނޑު އެއްވެސް ވަރަކަށް އެކަންކަން އެހެން މީހަކާ ހިސާބަށް ނުގެންދާނެ. އެހެންކަމުން މުސްލިމުންގެ ސިފައަކަށް ވާން ޖެހޭނީ އަޅުމެންގެ ތެރެއިން އަޚެއް ނުވަތަ އުޚްތެއްގެ ކިބައިން އުނިކަމެއް ފެނިއްޖެ ކަމުގަ ވަނީ ނަމަ، ސީދާ އެ މީހަކަށް ގޮސް ރިވެތި ގޮތުގަ އެކަމެއް ބަޔާންކޮށްދިނުން، ބުނެދިނުން. ހަމަ އެގޮތަށް އޭނަގެ އުނިކަންތައް އަޅުގަނޑަށް އެނގުނު ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުގެ ޒިންމާއެއް، އަޅުމެންގެ ޒިންމާއެއް އެއީ އެކަމެއް ވަންހަނާކޮށް ފޮރުވައިދިނުން. ހަގީގަތުގަ މުއުމިނެއްގެ ޢައިބެއް އުނިކަމެއް ފޮރުވުމަކީ އެއީ ޤިޔާމަތްދުވަހުން އެފަދަ މީހަކަށް ވަރަށް މަތިވެރި މަޤާމު ލިބިގެންދާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، من ستر مسلما ستره الله يوم القيامة. ދުނިޔެމަތީގަ މުސްލިމެއްގެ އުނިކަމެއް، ޢައިބެއް ނުވަތަ ފާފައެއް، އެ ފާފައެއް ފޮރުވާދެއްވި މީހަކަށް ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ އެފަދަ ކަންކަން ﷲ ފޮރުއްވާދެއްވޭ. އެހެންމަ އެ މަޙްޝަރުގެ މައިދާނުގަ ހުރިހާ މީސްތަކުން ކުރިމަތީގަ މީހާ ފަޟީޙަތްވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ ރައްކާތެރިކޮށްދެއްވަ އެބަ، މިފަދައިން ދުނިޔެމަތީގަ މުއުމިނެއްގެ ޢައިބެއް އުނިކަމެއް ފޮރުއްވާދެއްވާފި ކަމުގަ ވާނަމަ. އެހެންކަމުން އަޅުމެން ހުރިހާމެ ވެސް ވާންވީ، އަޅުމެންގެ އަޚުން އުޚްތުންގެ ކިބައިން ފެންނަ ކަންކަން ފޮރުވާ، އަދި ހެޔޮގޮތުގަ އެކަންކަން އިޞްލާޙު ކުރުމަށް ނަޞޭޙަތްދީ ހަދާ ބަޔަކަށް ވާންވީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އެންމެންނަކީ ވެސް އެކެއްގެ ޢައިބުތައް ފޮރުވާދެއްވާ ބައެއްކަމުގަ ލެއްވުން. والسلام عليكم ورحمة الله وبركاته.